สวัสดีครับ วันนี้ก็มาหลับนี่ สมัยก่อน บ้านนาสมัยของเฮาเนาะ เพิ่นสิมีคำเว้าอยู่ คำคมชาวบ้านนะ ผู้ใดลับมีดเข้า ก็แสดงว่ามีความสามารถเป็นช่างนะ ก็สามารถลับมีดลับพร้าเข้า บางคนก็ลับบ่เข้าเด้อพี่น้อง ถึงสิมีหินหลายปานใด ลับบ่เป็นก็บ่เข้า บ่เข้าบ่คมนะ มันสิมีคนลับมีดเก่ง ก็เป็นบางคน เป็นบางกลุ่ม ก็ได้ย่างหากัน ได้ย่างไปจ้างกันเลย แบบนี้พวกหนุ่มๆ เนาะ ก็มักสิได้ยินผู้เฒ่าเพิ่นเว้าว่า คันไผอยากได้เมีย ก็ต้องลับมีดลับพร้าให้มันคมซะก่อน ลับมีดลับพร้าคมซะก่อน คันอยากได้เมีย เพิ่นบอก อันนี้ก็สะท้อนเห็นถึงว่าวุฒิภาวะในการทำมาหากินเริ่มมีแล้วนะครับ เพราะว่าถ้ามีดมันเข้ามันก็สามารถฟันไฮ่ฟันนา สานกระติบข้าว จักตอกได้สารพัดนะฮะ ถ้าเครื่องมือมันคม คำว่าลับมีดลับพร้าคมนี่ก็ มันก็ต้องหมายถึงว่าลับขวาน ลับหอก ลับเครื่องไม้เครื่องมือที่เป็นเหล็กนี่ได้นะครับ เพิ่นก็เลยเว้าสั้นๆ ว่า ผู้ใดอยากได้เมียก็ลับมีดให้มันคมซะก่อนนะครับ คือปรัชญาชาวบ้านเนาะ อันนี้ก็สะท้อนถึงการทำมาหากิน ก็แม่นเป็นการสะท้อนถึงวุฒิภาวะ ประสบการณ์ หรือว่าความเอาใจใส่ของผู้ชายนั่นแหละ ว่าลับมีดลับจั่งใดมันจั่งสิคม มันจั่งสิเลี้ยงครอบครัวได้กุ้ม เพิ่นก็บอกไปเป็นนัยๆ เนาะ เอาละ มื้อนี้ก็ขอลาไปก่อนเด้อ พบกัน